พวกเฮาฟังธรรม ให้สังเกตบุคคลแหน่เด้อ โดยเฉพาะที่ว่า บางคน บางสำนัก ถ้าคิดว่าตัวเองปฏิบัติดีแล้ว เป็นหยังคือต้องเหยียบสำนักอื่น เป็นหยังคือต้องเอาตัวเองไปเทียบกับผู้อื่น คือเอาข้อที่ตัวเองว่าตัวเองทำดีกว่า เป็นหยังจั่งเหยียบผู้อื่นขึ้นเพื่อสิให้ตัวเองเด่น นี่ ถ้าลักษณะนี้ถอนตัวออกมา อย่าไปติดตาม อย่าไปฟังนะ ลักษณะว่า การที่ยกย่องครูบาอาจารย์คือกัน หมายถึงคนที่เคารพนับถือ การที่ยกย่องครูบาอาจารย์ของเจ้าของเอง สำนักเจ้าของเอง แล้วเป็นหยังต้องไปเหยียบสำนักอื่น หรือบุคคลอื่นเป็นเครื่องเปรียบเทียบ คือบ่ปฏิบัติไปโลดนะ นั่นแหละจั่งว่า ยกตนแต่ด้อยค่าคนอื่น สังเกตดีๆ เด้อ พวกอ้างว่าตัวเองปฏิบัติดีจั่งซั้นจั่งซี้ โดยเฉพาะพวกที่เว้าว่า วัดนี้ไม่รับเงินและทอง เราไม่รับเงินและทองมาแล้ว 20 ปี 30 ปีเด้อ อย่าไปฟังมัน ถ้าบ่รับก็คือปฏิเสธเลยทั้งเบิดโลด บ่ต้องไปอ้างว่าพระพุทธเจ้าทรงอนุญาตเอาไว้ว่า ถ้าจะรับแล้วให้ฝากไว้กับไวยาวัจกร ต้องการอะไรให้ไปขอเอากับเขา ก็นั่นล่ะรับ แค่บ่เอามือไปแตะซื่อๆ แต่ความจริงเบื้องหลังมันกว่านั้นอีกนะ แหละ ถ้าบ่รับคือต้องบ่รับเลย แล้วก็บ่ต้องให้ไวยาวัจกรรับอีก นี่ เฮาสิเว้าความจริงให้ฟังว่า ในวัดทั้งเบิดเอาหยังสร้าง ถ้าบ่เอาเงินซื้อไม้ ถ้าบ่เอาเงินซื้อเหล็ก ซื้ออิฐ ซื้อหิน ซื้อปูน ซื้อทราย เวลาเจ็บไข้ได้ป่วยจั่งซี้ เอาหยังล่ะพาไป เติมน้ำมันก็ดี แม่นบ่ล่ะ นี่เว้าความจริงเด้นี่ เฮาเว้า เฮาพูดธรรมะ เข้าใจบ่นี่ พูดธรรมะ บ่ได้พูดหลักการเด้นี่ ธรรมะคือความเป็นจริงของทุกชีวิตที่มันเป็นอยู่ ความจริงของทุกชีวิตของสรรพสัตว์ ความจริงในปัจจุบันที่เฮากำลังเว้าอยู่เดี๋ยวนี้ ประเภทยกอ้างอวดขึ้นมาว่าตัวเองปฏิบัติถูกต้องตามพระวินัย แต่มันยังจั่งสิยกตัวเองแต่ด้อยค่าคนอื่น เนี่ย ผิดด้วยประการทั้งปวงนะ ถ้าบ่รับคือบ่รับเลยแหม สิไปให้ไวยาวัจกร ก็มึงรับคือเก่า ก็ต้องบอกเลยว่า ไม่รับ แม้ว่าจะว่าวัจกร เราก็ไม่อนุญาตให้รับ เด้อ นั่นแหละ ถ้าสิยกตัวเองขึ้นมาดีมาเด่น เป็นหยังจั่งด้อยค่าผู้อื่น เพื่อสิให้ตัวเองถูกหั้นนะ เห็นบ่ ก็คือเก่า มันก็ไปหาเหตุผลเข้าข้างตัวเองมาคือเก่า ให้ไวยาวัจกรรับหรือฝากไว้ ก็นั่นล่ะรับ ถ้าบ่รับก็คือบ่รับเลยเนี่ย นั่นแหละ ยังเข้าใจว่าเป็นเงินและทองอยู่หั้นนะ สิเว้าแต่โบราณมาก็ได้ อนาถปิณฑิกะเศรษฐีแฮ่งปูเอาขี้ดินพุ้นตั๊วเนาะ 76 ไร่ เบิ่งดู กูรู้ละเอียดขนาดนั้นแหละ กูฮอดวัดเบิ่งว่ามันเท่าใดไร่ 76 ไร่ เพิ่นเอาทองปูเอา หม่องใดที่มันเป็นแปลนๆ เป็นดิน เอาทองปูเอาแหละ ในขนาดนั้น เอาหยังสร้างซะ ก็จั่งซั้นตั๊ว เอา กูก็สิยกตนมาเข้าข้างกูคือกันนั่นแหละ นางวิสาขาลืมเครื่องประดับ มีราคา 9 โกฏิ พระอานนท์ถือขึ้นไป พระอานนท์ถือขึ้นไปนี่ ลืมอยู่หัวบันได อยู่หัวบันไดทางลงนั่นแหละ หลังจากคุยกับพระเจ้าแล้วกลับบ้านไปนี่ พระอานนท์ถือไปนะ พระอานนท์ก็อาบัติหั้นตั๊วเนาะ นั่นตั๊วสัตว์ แล้วพุทธเจ้าว่าจั่งใดบัดนี้ เอาไว้ซะก่อน จะประกาศหาให้ มื้อใหม่มา นางวิสาขามา ถวายเลยเจ้าข้า พระพุทธเจ้ารับบ่หรือบ่รับ รับ เพิ่นบ่เอามือแตะดอก แต่ว่าเพิ่นเห็นว่าสิเป็นประโยชน์ต่อไป ก็เลยเอาเงินตัวนี้ กับผู้ไปไถ่นั่นหมายถึงว่าเอาไปขาย เว้าง่ายๆ ขายซะ ก็บ่ไผสิไปซื้อได้ 9 โกฏิ 90 ล้านเนาะ ราคา 9 โกฏิแหม ก็นางนั่นไถ่ไปเอาคือเก่าแหม ไถ่คือเก่า แล้วก็เอาเงิน 90 ล้านนั่นแหละมาไถ่เอา เลยสร้างอาคารวิสาขารมาตา นั่น รับบ่ล่ะบาดนี้ ในเมื่อสูว่าสูเคร่งหลาย สูก็ต้องอย่ารับเลยตั๊วเด้อ นั่นแหละ อย่าเอาแนวจั่งซี้มายกตัวเองแหม กูนี่รับเบิดเด้ กูนี่ ดินก็เอา รถก็เอา เพชรก็เอา เงินและทอง ตะกั่วก็เอา กูจะเอาแม่งเบิดทุกอย่าง ว่าแต่ไผเอามา เครื่องกรองน้ำก็เอา เจาะบาดาลก็เอา เบิ่งดูธรรมดาบ่เฮานี่เนาะ เรารับหมดทุกอย่าง เอาไปเว้าบัดนี้ กูสิบอกให้ เอาเบิดล่ะ เอาฮอดอากาศ ธรรมดาบ่ จั่งซั้น นั่นแหละสิบอกให้ มือที่ไม่มีแผล แม้นสิจุ่มลงไปในถังยาพิษ น้ำที่เป็นยาพิษ ยาพิษนั้นไม่อาจสามารถทำอันตรายบุคคลผู้เป็นเช่นนั้นได้ จื่อไว้บักหล้า มึงสิบวชจักพรรษาก็ซ่าง กูบ่งึด จักบ่ล่ะ นั่นแหละ มือที่ไม่มีแผล มึงก็ฟังดีเนี่ย เป็นหยัง แม้นสิจุ่มลงไปในถังแห่งยาพิษ บ่แม่นสิเป็นยาผงก็ซ่าง ยาน้ำก็ช่าง หรือยาฉีดพ่นก็ช่าง นี่กูเว้าละเอียดปานนี้แหละเนาะ มันก็ไม่อาจสามารถทำลายของมือ หรือว่าของบุคคลผู้เป็นเช่นนั้นได้ เด้อ จื่อเอา สอนในสิ่งที่ตัวเองประสบพบมา บ่แม่นเอาในหนังสือมาสอน หนังสือหรือตำรับตำราในพระไตรปิฎก ยกอ้างเพื่อเป็นตัวอย่าง เพื่อเป็นข้อเปรียบข้อเทียบ ไม่ใช่เอาตำรามาเป็นว่าฉันทำได้เหมือนตำราเด้ นะ ภาษาส่ำนั้น ลองเบิ่งแหม มึงพากันไปโรงพยาบาลลองแหม อันดับต้นแรกไปเติมน้ำมันเนาะ เติมน้ำมันแล้ว เอารับพร ลองเบิ่งมันสิเอาอยู่บ่วะ พวกปั๊มน้ำมันสิเอาอยู่บ่พร ยะถาวาริวหานี่ กูบ่เอาเด้ กูก็ขายน้ำมัน กูเอาเงินแหม เว้าแจ้งๆ แบบนี้โลด บัดนี้อันไปสั่งอิฐสั่งปูนมา สั่งมาได้หลายพอแล้วบ่นี่นะ ไปพวกเฮาพากันไปให้พร เขาสิเอาอยู่บ่ พรเล็กน้อยเอาอยู่บ่พร เนาะ พวกนี้ขายอุปกรณ์ก่อสร้างแหม อยู่ม่วง 30 พอเล็กน้อยแหม เอาอยู่บ่พร ถ้าเอาข้อยสิไปเอาของเจ้า บ่ได้ยากเด้ ส่ำขี่รถไปให้พรซื่อๆ นี่ เจ้าจะเอาแบบใด ก็เอาพิสดารกว่านั้นก็ได้ ก็จั่งซั้น นี่คือเฮาเว้าตามจริง ธรรมะแปลว่าความจริง จริงนี่จริงในปัจจุบันนี่ด้วยซ้ำ ที่เฮาเว้าอยู่เดี๋ยวนี้ และถ้าจะแสดงตนยกตน เป็นหยังต้องเหยียบคนอื่น ยกตนแต่ได้ฆ่าคนอื่น จื่อไว้ อย่าหาเฮ็ด เฮานี่เคารพพระศาสนา หนึ่ง เฮานี่เคารพพระสงฆ์องค์เจ้าทุกองค์ โดยรวมแล้ว พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ เฮานี่ว่า เวลาอันเฮาไหว้พระนี่ พุทธัง ธัมมัง สังฆัง แม้กระทั่งเฮาไหว้หมู่พระภิกษุสงฆ์นำกันนี่ ข้าพเจ้าขอความนอบน้อมจงถึงแด่หมู่เหล่าภิกษุสงฆ์ทั้งหลาย มีสามเณรเป็นที่สุด แต่ว่าเฮาสิเว้า เฮาสิกล่าว เฮาสิด่านี่ เฮาสิเอาโดยรายบุคคล อันนี้ควร อันนี้ไม่ควร นี่ต่างหากเด้อ นี่แหละจะพูดถึงเรื่องเคารพ เคารพขนาดนั้น คำนี้เป็นธรรมเจดีย์มาตลอด เป็นสัจธรรมที่บ่ตายมาตลอด แต่บอกไว้ อย่าหาเฮ็ด เป็นหยังจั่งยกตนแล้วก็ด้อยค่าคนอื่น แล้วคิดว่าตัวเองเฮ็ดถูกติ ถ้าตราบใดยังติดในสิ่งเหล่านั้นอยู่ ก็แสดงว่ามันบ่ทันพ้นดอก ฟังดีๆ เด้อ หมอนั่นบ่ทันพ้นดอก ถ้าผู้ใดเข้าใจข้อความนี้ บ่ทันบรรลุหยัง เฮาเบิ่งได้เลย มาเบิ่งโลด เบิ่งวาระจิตใส่กันโลดว่า เฮาเอาของตัวนี้เด้ เฮาบ่เอาในหนังสือ มาเบิ่งใจกูนี่ มา ใจกูอยู่ไส เอา สูหาเห็น เอาเบิ่งเถอะนา ลองเบิ่งเถอะนา มึงสิอรหันต์มาทางใด มาเบิ่ง นี่แม่มึงนี่ ด่าแม่งพร้อม พ่อแม่งก็สั่งสอนบ่เนาะ หรือโคตรปู่โคตรย่ามันพร้อมแล้วเนาะ แท็กซี่ โคตรตาโคตรยาย โคตรผัวโคตรเมียมันพร้อมเด้ มันบ่ได้สะออนเด้ แน่จริงมันก็ส่งวาระใจวาระจิตมาเบิ่งดู กูบ่ทันเห็นผู้ใดส่งมาจักเทื่ออยู่ ห่ามึงนี่ เนาะ ส่งมาจั่งใดบุ มันจั่งแหละ นั่นแหละ ถ้าคิดว่าตนเองดีแล้ว อย่าทำให้บุคคลผู้อื่นเดือดร้อน เข้าใจบ่ล่ะ นั่นแหละ มันมีคนฟังเข้าใจอยู่ดอกตอนนี้ ว่าผู้ใดกำลังอ้าง กำลังยกตัวเอง อวดตัวเอง อวดตัวเองว่าตั้งสำนัก ว่าหลวงตาเป็นคนทำนายอย่างนั้นอย่างนี้ มีอันนั้น บ่เคยทำนาย พากันเว้ามาแต่ไส กูอยู่นำเพิ่นจนตายพุ้น แต่สิเว้าเอาแม่ว่า จั่งซั้นแหล้ว แต่เขาพากันเอามาแต่ทางใด มาทำนายว่าต่อไปจะเกิดสำนักขึ้น มีพระหนุ่มแสดงธรรมรัดสั้นอิหยังบุ โอ้ย เขาว่าแต่ทางใด กูก็อยู่นำเพิ่น แน่ นั่นแหละ เว้าลึกเข้าลึกเข้า กูก็อยู่นำเพิ่น เห็นบ่ล่ะ ซั่นตั๊ว มีลึกซึ้งกว่านั้นอีก เฮาบ่มาอ้างดอก เขาว่าเฮาเป็นหลาน เฮาก็ยังบ่ว่า เป็นเหลนยังว่าอยู่ นี่ความจริง แม่ก็เว้าความจริงตั๊ว หลานแม่ย่านางเพิ่นหลาน อีแม่เพิ่นเป็นหลาน กูเป็นเหลนเด้อ นี่ก็เว้าความจริงความตรง จักบ่ล่ะ ว่าเป็นเหลน บ่ได้เป็นหลานดอก แม่ย่านางเพิ่น บ่จักหยังดอก แม่ย่านางก็เลย จั่งซั่นตั๊ว และถ้าจะยกตนอย่าด้อยค่าคนอื่น เพื่อที่จะให้ตนเองเด่นดัง หรือเพื่อให้คนอื่นมาศรัทธาเฉพาะตัวเอง เฮาบ่ได้สนใจว่าไผสิศรัทธาบ่ศรัทธา ศรัทธามันแปลว่าควายน้อยเกียจตมเด้ เข้าใจบ่ พญาคอน เคยเห็นควายน้อยบ่ มันไปเกียจตมนำ แล้วมันได้เอาไปถูนำกกไม้กกขามเนาะ มันแปลว่าจั่งซั่นแหละ เฮาบ่ได้งึดเด้ ให้ศรัทธาตัวเอง ความหมายของเฮานั่น มรรคมีองค์แปด อริยสัจสี่ ปฏิจจสมุปบาท หรือวิธีแนวทางการปฏิบัติ โอ้ อันนี้กูเฮ็ดได้ตั๊วนี่ แต่กูเฮ็ดได้ก็ไปฝึกเอา ฝึกเอาแล้วก็ไปเฮ็ดเอาเองตั๊ว เฮาบ่ได้ให้มาศรัทธาเฮาเด้ ด่าสะซ่ายายางไปแมงทั่วทวีปนี่เด้ ธรรมดาเด้ พวกศรัทธาแบบควายน้อยเกียจตม จักบ่ล่ะ ผู้เกือกขี้ตมแล้วมันก็คัน มันก็เอาไปถูนำเหง้าพร้าวแน่ ถูนำเหง้าขามแน่ เนาะ แต่ว่าตาสินจะเคยเห็นบ่ จั่งซั่นแหละ ถูนำเหง้าม่วง ว่าฮ่มม่วงมันทึบ เวลากลางมันแดดฮ้อนว่าแล้วมันเกียจตมมันก็ไปถูเด้ซั่น คราบขี้ตมมันก็เลยออก นั่นแหละ ศรัทธามันถอย เพราะว่าหยัง มันศรัทธาโดยบุคคลหนึ่ง บ่ได้ศรัทธาแนวทางปฏิบัติ บ่ได้ศรัทธาหนทางการปฏิบัติที่ตัวเองสามารถเดินทำได้ นี่แหละที่บอกว่าแต่ละคนเด้อ ข้อผิดพลาดในการฝึกหัดปฏิบัติของแต่ละคน หนึ่ง ไม่เริ่มก้าวแรก สอง เดินจนไม่สุดทาง นั่นแหละคือศรัทธาแบบควายน้อยเกียจตม ควายใหญ่ก็เกียจตม ควายเฒ่าเกียจคือกัน เนาะ ตาสิน จั่งซั่นตั๊ว มันเดินบ่สุดทางพวกนี้ เป็นหยังคือบ่ศรัทธาแนวทางที่เพิ่นสอนไว้ เป็นหยังจั่งคอยเหยียบบุคคลผู้นั้นผู้นี้ขึ้น เพื่อให้ตัวเองเด่น เพื่อให้ตัวเองดัง เข้าใจบ่ล่ะ จำไว้เลยเด้อ มือถ้ามันบ่มีบาดบ่มีแผล เบิดโตนี่ล่ะ บ่ว่าแต่มือล่ะวะ กูสิโตนลงไปเลย ในถังยาพิษเป็นน้ำก็ซ่าง เป็นผงก็ตาม สีดพ่นมาก็ซ่าง กูโตนลงไปเลย เบิ่งดูกูสิบาดอยู่บ่ กูสิเลินอยู่บ่วะ นั่น นั่นแหละ ให้ยอมรับความจริงตั๊ว ถ้าอยากเด่นอยากดังก็เจ้าของเองก็คือตัวเองปฏิบัติมาแบบใด รู้เห็นแบบใด ก็แสดงไป แสดงไป แล้วก็ยกนิทานธรรมบทเป็นบางข้อบางตอนมาเทียบ มาเทียบ เพื่อให้เกิดความเร้าใจตั๊ว สิไปว่าสำนักนั่นสำนักนี่ จั่งซั่นจั่งซี้เฮ็ดหยัง มาว่าให้กูเบิ่งดู กูบ่ได้มีหน้าเด้ กูก็เลยฟาดแม่งเลย จั่งซั่นแหล้ว นั่นแหละ ที่จริงทุกอย่างมันมีเหตุเด้อ บ่แม่นอยู่ซื่อๆ เฮาสิเว้าเด้ ว้าย มึงต่อยดูเขาดูเขา จักหน่อยกูออกสื่อเด้ กูสิบอกให้เด้ อันนี้กูยังเลี้ยงไว้อยู่เด้นี่ โดยบุคคลไม่เป็นไร แต่ว่าโดยส่วนรวมนี่ผิดหนัก โดยบุคคลเด้อ ออกสื่อมานี่ มันสิไปหามึงบ่ล่ะ กุฏิมึง 12 ล้านพุ้นเด้ อยู่ในหั่นเนาะ น้ำอุ่น น้ำร้อน น้ำเย็น แอร์ ขับรถ BMW พุ้นน่ะ ลองเบิ่งแหม ส่ำนี้คนที่ฮู้จักเขาก็ฮู้จักแล้ว จักบ่ล่ะ มันบ่ออกซื่อๆ มัน เดี๋ยวโตนมัน มันบวชมาโดนแล้ว รักษาศาสนาได้อยู่นะ อย่างน้อยๆ สามเณรน้อยๆ แม้สิเตะตะกร้อฟุตบอล กินข้าวแลงแกงร้อนอยู่ก็ช่างเถอะ เขาก็ยังสามารถรักษาสิ่งที่เป็นสาธารณะได้ เพิ่นนี่ก็คือกัน ก็ยังรักษาโดยบุคคล อันเป็นครองเพศแห่งภิกษุได้อยู่ เข้าใจบ่ล่ะ ครองเพศภิกษุเด้อ ครองเพศได้อยู่ แล้วก็เสียสละตัวเองในการรักษาส่วนรวมได้อยู่ เว้าโดยรวมคือรักษาวัดได้อยู่ รักษาตู้พระไตรปิฎกได้อยู่ จักบ่ล่ะ แต่ว่าสิรักษาชื่อเสียงตัวเองน่ะ รักษาได้บ่ ไผ ถ้าคนบ่อยากมีชื่อเสียง มันก็รักษาเองของมัน เพราะว่าไม่ด้อยค่าคนอื่นเพื่อยกตน ไม่ด้อยค่าสำนักคนอื่น เพื่อที่ให้สำนักตัวเองดี แบบการที่เฮาสิไปศรัทธาบุคคลผู้ใดผู้หนึ่ง สิยกผู้ใดผู้หนึ่งขึ้น เป็นหยังจึงไปเหยียบผู้อื่นลงหั้นนะ มันก็ถืกพระพุทธเจ้าเว้าไว้เบิดนั่นแหละ ศาสนาอื่นทำลายศาสนาพุทธบ่ได้ดอก คนพุทธกับคนพุทธนั่นแหละทำลายกันเอง จักว่าล่ะ แต่ว่ามันบ่ถึงพุทธ มันมีเด้ เพิ่นแยกไว้ อุบาสกอุบาสิกาผู้ปฏิบัติกับผู้ไม่ปฏิบัตินี่ เห็นบ่ มันต่างกัน ภิกษุสงฆ์ก็คือกัน ผู้ปฏิบัติกับไม่ปฏิบัติคือกันเด้ แต่ว่าโดยส่วนภิกษุแล้ว มันสิมีส่วนที่เป็นกุศลมากกว่าอยู่ เพราะว่าเขารักษาสิ่งเป็นสาธารณะได้ อย่างน้อยๆ อิเละเคอะคะนั่นรักษาวัดห่างๆ ไว้ได้ รอคอยนักปราชญ์ผู้มีปัญญา เข้าไปเก็บเกี่ยวเอาความรู้ในหั้น คนก็คือกันเด้อ เวลาสิแสดงธรรมขึ้นมา เป็นหยังจังไปด้อยค่าผู้อื่นเอา คนเด้อ คนธรรมดานั่นแหละ เวลาสิแสดงธรรมนั่น สิแสดงธรรมเรื่องนั้นเรื่องนี้ สิมักยกภิกษุพวกนั้นผู้นี้ขึ้นมา เพื่อเป็นที่รองตีนเจ้าของเหยียบเขาขึ้นเด้ บอกให้เลยเด้อ ถอนออกมาให้เบิดเด้อ ผู้ใดฟังอยู่เดี๋ยวนี้ก็ดี คนจังซั่นน่ะ มันบ่ได้บรรลุหยังเด้ คน อันนี้เว้าถึงคน อุบาสกอุบาสิกาผู้แสดงธรรม ถ้าจะแสดงธรรม เป็นหยังจังไปดึงว่า พระนั่นไม่ดี พระนี่ไม่ดี เอา ถ้าผู้รู้ธรรมบรรลุธรรมจริงๆ ตั้งแต่โสดาขึ้นไป ไม่ปรามาสหมู่เหล่าภิกษุสงฆ์เลย แล้วก็ไม่ปรามาสแม้กระทั่งหมา สิไปว่าอิหยังกับผู้มีผ้ากาสาวพัสตร์ คนที่มีผ้ากาสาวพัสตร์นั่นน่ะ เขาถือว่าเป็นผู้มีธงชัยแห่งพระอรหันต์ เขายอม เข้าใจบ่ล่ะ อย่างน้อยๆ คนที่เกิดมาภายหลัง เอาเณรนี่รักษาวัดมา 2 ปี 3 ปี แล้วสึกไป แต่ว่ามีผู้อื่นมาสอนเราไว้ สอนเราไว้ มันก็เกิดขึ้นจากเณรอันนี้ซะก่อนเด้ล่ะ แล้วจังซั่นแล้ว บัดนี้พระนี่เฒ่าอันนี้นี่อยู่ไปอยู่ไป กับผู้หนึ่งก็สอนมาสอนมา รักษากันไว้จังซี่ตั๊ว ตัวเองน่ะนอนนำผัวนำเมียอยู่ อย่างอีห่านั่นก็คือกันล่ะ นั่นแหละ ถ้าสิแสดงธรรมให้แสดงไปเลยแหม ถ้าสิอ่านเรื่องพระวินัย เรื่องพระไตรปิฎกก็อ่านไปเลยแหม จะมาว่ายกผู้นั้นไม่ดี ผู้นั้นผิด ผู้นี้ถูกแหม ทั้งหลายแล้วเนี่ยนี่คือเพื่อที่จะยกตนเองขึ้น แต่เหยียบผู้อื่น เข้าใจบ่ล่ะ เหยียบผู้อื่นเพื่อที่ยกตน ด้อยค่าผู้อื่นเพื่อที่จะยกตนได้ อันนั้นนะ ผิดโดยประการทั้งปวงนั่นแหละ จังซั่น เอาที่เจ้าของรู้เจ้าของเห็นมาแหม รู้เห็นมา แล้วจังค่อยยกอันนั้นอันนี้มาเทียบใส่ตั๊ว ยกธรรมบท ยกอันนั้น ยกพระพุทธเจ้าแสดงจังซั่นจังซี่ เฮาก็มาเทียบใส่กัน นี่จังหาก โดยเฉพาะคนเด้อ ให้ระวังเจ้าของดีๆ เปลี่ยนใหม่ได้ เปลี่ยนใจใหม่ได้ ต่อไปนี้กูสิบ่ประมาทหมู่เหล่าภิกษุสงฆ์นะ แม้กระทั่งผู้อื่นก็คือกัน จะไปเปรียบเทียบเขาแหม จะไปด้อยค่าเขาแหม มันเฮ็ดให้ฮู้จักได้ในความรู้สึกผู้นั้น นั่นแหละอัตตาตัวตนเต็มๆ มันอยู่ในหั่น เฮาเป็นผู้นำ เฮาในฐานะนี้เฮาว่าเด้ เป็นหยัง เลือกเอาตั๊วบัดนี้ เข้าใจบ่ล่ะ เฮาจำเป็นต้องชี้แจงแถลงข้อผิดข้อถูกให้ฟังเด้ นั้นฐานะเป็นผู้นำ จักบ่ล่ะ ก็ต้องว่า ถ้าบ่ว่า มาไผสิมาว่าให้ฟังอยู่นี่ เอ้า สิไปเกรงใจหยังคนเลว แต่ฆ่าร้อยเอาล้าน เข้าใจบ่ล่ะ ฆ่าแม่มึงโลด ว่าซั่นสิว่าบ่ จะไปเกรงใจหลาย พวกโจรนั่นน่ะ คนบ่ดีนั่นน่ะ สัตว์เลย มันบ่บาปหรอก เข้าใจบ่ล่ะ เอาเป็นจั่งซั่นเด้ ส่วนมากนะ คนเลวๆ มันทำลายได้หลายเด้เนาะ คนผู้เดียว เพราะว่าคนดีมันบ่กล้าตอแย มันบ่อยากยุ่ง มันจะปล่อยปละละเลยนะ มันบ่แม่นปล่อยวางของแบบนั้นเด้ แต่ว่าเฮามันจะฆ่าร้อยเอาล้านเด้ เป็นจั่งซั่น เข้าใจคำว่าฆ่าร้อยเอาล้านบ่ เป็นจั่งซั่นเนี่ย คือหลวงปู่หลวงตาเฮา เพิ่นแสดงธรรม เอาเรื่องมรรค เอาเรื่องผล เอาเรื่องโสดาสกิทาคา เอาเรื่องอรหันต์ เอาเรื่องที่ประสบพบเหตุมา ที่เห็นมา รู้เข้ามาเนี่ย ลึกซึ้งเข้ามาด้วยตัวเอง เอาชีวิตมาแลก เพิ่นสิประกาศความเป็นจริงที่เพิ่นเห็นมานี่ มันเป็นหยังสิประกาศบ่ได้ ย้านกจอตั้งแต่อันคนนั่นบ่ นะ เข้าใจแม่นบ่ล่ะบาดนี้ นี่ล่ะเอิ้นว่าฆ่าร้อยเอาล้าน มันพวกตกนรกมันก็ตกไปตั๊ว พวกได้ดีก็มีอยู่แหมเนาะ กก็ตก ซ่างแม่งเด้ ก็ซั่นแหล้ว คือหลวงตาอีพ่อใหญ่บัวเฮานี่ เพิ่นประกาศอรหันตผลออกมาจังซี่นะ จังซั่นจังซี่นี่ พวกหนอนหนังสือจักว่าล่ะ เรียนหนังสือจากพระไตรปิฎกมา คอยจิ้มทิ่มแทงเพิ่น สู่กันเอามาจากพวกภิกษุสามเณรทั้งหลายเหล่านั้นแหละ ที่ว่าไปเมื่อกี้นั่นแหละ รักษาไว้ สูจั่งได้มาอ่าน เข้าใจบ่ แม่นบ่ล่ะแท็กซี่ มึงว่าแม่นบ่ เอา หรือโคตรพ่อโคตรแม่มึงไปรักษาไว้บ่เนาะ แล้วก็คอยตำหนิ อันนั้นไม่จริง อันนี้ไม่ถูก ไม่จริงหรือไม่ถูกก็ซ่าง มึงยังนอนในฮูเยี่ยวอยู่ ทั้งผัวทั้งเมียสูนั่นแหละ เอามานะ ของจริงถ้าปฏิบัติเข้าไปจริงๆ แล้วพุ้น เริ่มแต่โสดาบันเป็นคน คฤหัสถ์ฆราวาสก็บรรลุธรรมได้ ตั้งแต่โสดาบัน สกิทาคา ไปฮอดอนาคา ถ้าฮอดอนาคาแล้วอยู่บ่ได้ ออกบวช นี่ต่างหาก อยู่บ่ได้ อังบ่แม่นร้อนรนหยัง มันสิเป็นเองโดยธรรมชาติที่มันเป็น จักบ่ล่ะ มันเป็นจั่งซั้นเด้อ ถึงพระอนาคามี ของคนมันบ่อยากได้อยากเป็นหยังดอก เดี๋ยวมันสิบืนออกได้บัดนี้ นั่นคือเป็นไปโดยธรรม หรือจะเรียกอย่างว่าธรรมะจัดสรร เป็นไปโดยธรรม เป็นไปโดยบารมีของผู้นั้นเอง เป็นไป ถ้าบ่มีบุญมาทางบวชก็ตาย บรรลุอรหันต์แล้วก็ตายโลด เป็นจั่งซั้น ตายก็ตายตั๊วเนาะ ปานนั้นเหรอ จั่งซั้นเหรอ เดี๋ยวจึงบอกแต่ละคนเด้อ คือบ่เบิ่งเจ้าของนะ ถ้าสิยกตนเป็นคนสำคัญขึ้นมา แต่มันเป็นจั่งซั้นเด้ล่ะ คนที่อวดตนหรือยกตนเป็นคนสำคัญ มักจะด้อยค่าผู้อื่น แล้วยกตนขึ้นแทน บ่ว่าคฤหัสถ์ ฆราวาสแสดงธรรม เฮาก็ฟังคือกัน บ่แม่นว่าบ่ฟัง เฮาฟังธรรมะ จักบ่ล่ะ แต่ว่าสิเป็นของจริงหรือบ่จริง อันนี้ต่างหาก เฮาก็จั่งค่อยแยกแยะ เฮาก็ฟัง เฮาก็เบิ่งอยู่ ถ้ากล่าวตู่สำนักนั้น สำนักนี้เป็นแบบนั้นแบบนี้ หรือดูถูกภิกษุสงฆ์องค์ใดองค์หนึ่งปุ๊บ เฮาก็ถอนเลย เฮาบ่เอาเลย จักบ่ล่ะ เข้าใจบ่ ว่าที่ตัวเองไปร่ำไปเรียน ไปซื้อมาในหนังสือนั่น หมู่เหล่าภิกษุสงฆ์ได้เป็นผู้รักษาไว้ มันน่าควรประมาทอยู่บ่ ฟังให้มันดี ให้มันลึก ให้มันซึ้งเด้อ มันเข้าใจเด้อ พู้น ตั้งแต่เมืองนาลันทาพุ้น เขาฆ่าพระมาเท่าใดแล้ว เสื้อสิไปรวบรวมพระไตรปิฎกธรรมวินัยขึ้นมาก่อมาได้ ไผรักษา แม่นบ่ล่ะ ก็หมู่ภิกษุสงฆ์เหล่านั้นเด้ล่ะ ตายมาเป็นรุ่น เป็นรุ่น เป็นรุ่น เป็นรุ่นมานี่ บัดนี้มัน ซุมื้อนี่มัน เขาเฮ็ดหนังสือขายได้หลาย ก็เลยสำนักพิมพ์นั่น สำนักพิมพ์นี่ สูอย่าลืม และความรู้ทั้งหลายที่ออกมานี่ คนออกจากโรงเรียนในพุทธศาสนานี่แหละ ถ้าพูดถึงไทยก็ดี แม่นบ่ล่ะ แต่กี้เรียนในวัด เข้าใจบ่ พระได้สอน เอาความรู้เหล่านี้ได้มาสอน ว่าแต่บวชเข้าไปปีหนึ่ง 2 ปีเนี่ย ออกมา แต่กี้สึกออกไปจั่งซี้ เป็นครูก็ได้เด้ แม่นบ่ล่ะ จั่งซั้นเด้ บัดนี้ มันบ่ทันได้มีโรงเรียน เรียนในวัด นั่น เป็นหั่นแล้ว แหละ คือว่าล่ะว่า มาจากพวกเนรคุณ มาจากหยังดอก เนรคุณ คำว่าปริญญาสูรับอยู่ซุมื้อนี่ สูเอามาจากคำว่าจากไสเด้อ ปริญญายันติเม ภิกขเว อิเมสุ ปริญญาตันติเม แม่นหยัง เอามาจากไสล่ะ เอามาจากคำสอนพระพุทธเจ้านี่เด้ แม่นบ่ซั่น นั่นแหละ จึงว่าบ่ควรประมาท การไปดูถูกผู้อื่น การประมาทผู้อื่น โดยบุคคลก็ช่าง โดยส่วนรวมก็ช่าง ล้วนแล้วแต่เป็นการทำลายตัวเอง คือคำเว้าหลวงปู่มั่นนี่ เฮาจื่อได้ขึ้นสมองหมดแล้วปะ การตำหนิติเตือนบุคคลผู้อื่นเนี่ย เอา เบิ่งดูเพิ่นกรุณาเมตตาขนาดใด แม้บุคคลผู้นั้นจะผิดจริงก็ตามนี่แหม ก็เป็นการแส่หาเรื่องเร่าร้อนและกังวลเข้ามาเผาหัวใจเจ้าของดีๆ นี่เองนี่แหม แม่นบ่ล่ะ แม้นเขาสิผิดจริงก็ซ่าง เจ้าของก็ยังเร่าร้อนกังวลเด้ สิประสาหยังกับบ่ผิด แม่นบ่ล่ะบาดนี้ เฮ้ย จักสิบอกสิซี้แจงหยังกะดอกกะเดี้ยปานนั้นดอกเนาะ แม่นบ่ แม่นบ่อยู่ ขนาดนั้นแหละ สิไปว่าหยัง แต่คนตั้งแต่สูนให้หมา มันก็ยังลงนรกได้ แม่นบ่ล่ะบาดนี้ หมากัดกัน เฮ้ย รำคาญมัน ถือค้อนแล่น สูน จักสูนโมโหบ่ ถือค้อนไล่ตีหมาฆ่าหมานั่นน่ะ พอดีหัวฟาดพื้นตายซ้ำลงนรกเลยเด้นั่น เนี่ย เปรียบเทียบให้เห็นปานนี้ตั๊ว จั่งซั้น ว่าไปกล่าวอิหยังกับพระผู้เพิ่นบริสุทธิ์ก็มีเด้ พวกเขากล่าวๆ กันอยู่นั่นน่ะ นั่นแหละ ฆราวาสแสดงธรรมก็ได้คือกันทั้งหมดนั่นแหละ แต่ว่าบ่เคยจาบจ้วง บ่เคยประมาทในพระรัตนตรัย มีจิตตคหบดีเป็นต้นในสมัยครั้งพุทธกาล มีนางเขมา มีนางวิสาขา นี่ ฝ่ายผู้หญิงก็ดี นั่น เฮายกมาตั้งแต่ต้นพุ้นเด้ บ่ได้ยกได้ส่ำมื้อนี้ บ่วอแว่ๆ นำมื้อนี้ ยกมาแต่ต้นเลย จิตตคหบดี นางวิสาขานี่ แสดงอยู่ ทั้งแสดงแต่ในหมวดหมู่ของตน ภิกษุ บัดนี้ หมู่ภิกษุณีคือกัน ภิกษุณีแม่นบวช 100 พรรษาก็ซ่าง บ่ให้แสดงธรรมแก่ภิกษุแม้บวชเพียงวันเดียว นวกะวันเดียว บ่ให้แสดงเลย พุ้นเด้ เพิ่นกั้นไว้ขนาดนั้น ซุมื้อนี้ภาษาคนฮอดบ่บวช แม่นว่า เอ้า เทียบเบิ่งดูมันไกลกันบ่ กับของที่เป็นมาแต่โบราณเลยนี่ ใส่โทรศัพท์เข้าแล้วเอาแต่ของแว่ๆ ก็ว่ามีความรู้โลด พระไตรปิฎกเล่มนั้น พระไตรปิฎกเล่มนี้โลด มึงออกจากผัวมึงได้หรือยัง มึงออกจากเมียมึงได้หรือยัง นี่ มันไตรปิฎกบ่บาดนี่ แม่นบ่ล่ะ ละนันทิ แม่นบ่ โอ้ย มึงขึ้นภูเขานำกูนี่ มึงสิละส่ำใดนันทิ ถ้ามึงยังคิดอยู่นั่นน่ะ มึงก็สั่นโดดๆ ดาวๆ ย้านอยู่หั่นแหละ กล้าก็เป็นนันทิ กลัวก็เป็นนันทิ จักบ่ล่ะ ความเพลิน ความเพลิน ความเย่อหยิ่งในความกล้า นี่นันทิเบิด ก่อเกิดอารมณ์ทั้งเบิด เกิดล้วนๆ ความกลัว คิดอยู่หั่น นี่ก็เป็นนันทิ นันทิในความกลัว มันต้องไม่คิด แต่ว่าคิดแล้วความกล้าก็บ่เกิด ความกลัวก็บ่เกิด ตัวนั้นเนี่ยละตัวนี้ ถ้าว่าคิดแล้วมันสิเอาหยังมาเกิด มากล้า มากลัวเดี๋ยวนี้ แม่นบ่ล่ะ ภพเกิดบ่ได้ เพราะว่าอารมณ์บ่เกิด จั่งซั้น จั่งว่า ถ้าสิแสดงก็แสดงไปโลด เพียงแต่ว่า อย่ายกบุคคลผู้นั้น อย่ายกบุคคลผู้นี้มาทำร้ายแหม คนกับคนคือกันก็อย่าไปยกใส่กันแหม เอาตามสติปัญญาและความรู้ที่ตัวเองเป็นมา พูดไปตามความจริงที่ตัวเองเป็นมาตั๊ว ถ้าจะยกก็ยกขึ้นมาแต่ในพระไตรปิฎกก็ยกตั๊ว บ่แม่นว่าเอาความรู้เจ้าของ โดยการเอาความเห็นเจ้าของเป็นใหญ่เด้ แล้วก็เหยียบผู้นั้นเหยียบผู้นี้ คนกับคนก็คือกัน บ่ให้เฮ็ดนะ พวกเฮาจื่อไว้เด้อ ที่บอกว่าให้เคารพธรรมเด้อนะ อย่าไปหาเฮ็ดคือเขา เบิ่งความรู้สึกตัวเองโลด เห็นหลายคนอยู่เด้ ที่มันกล่าวตัว โอ้ย มันยังอยู่นำเมียอยู่ บักห่านั่นก็คือกันล่ะ ใส่แว่นใหญ่ๆ ดอก จักแม่นซื่อว่าแมงได้ดอก แต่ฮู้จักแล้วบ่ออกมัน เหลือโตนมัน มันหาเลี้ยงลูกเลี้ยงเมีย เพราะคนได้คอมเมนต์ เพราะคนได้ มันก็หากินยูทูบเนาะ มันก็ได้เดือนละเท่านั้นเท่านี้ เพราะมันเลี้ยงลูกเลี้ยงเต้ามันนั่นแหละ แม่นบ่ล่ะ หรือว่าบ่แม่น ลองเบิ่งแหม ถ้าบ่แม่นกูตายก็ได้ ถ้าแม่น ถ้ามึงบ่รับนี่ มึงตายเอาบ่ แลกกันบ่ เนี่ย จั่งซั้นตั๊ว จริงนั่นแหล้ว ภิกษุบวชเข้ามายังบาตรไม่มี ยังละ มันเว้าแม่ง กูบ่จื่อแนวบ่ดี กูจื่อบ่ค่อยได้ปานใด กูเหมือนคนเลว กูจะไปหาแก้ กูก็เลวคือกันนั่นแหละ ว่าเลวสำหรับคนเลวนั่นแหละ จักบ่ล่ะ เลวสำหรับผู้จั่งซั้น นั่นแหละ บวชมีแต่บาตร พอบวชเข้าไปเงินเต็มบาตร อย่างมันว่าอย่างอีห่านั่นก็คือกันแหละ เฒ่าใกล้ตายแล้วล่ะ อีห่านั่นก็ จักหน่อยก็ตายดอกว่า หรือมันตายแล้ววะ ตายแล้วบ่แซ็กซี่ ห้วย มันใกล้ตายแล้วล่ะ ลูกศิษย์มันก็คือกันนั่นแหละ กูอยากปากหมาภาษาธรรมอยู่เด้เนาะ จั่งซั้นเด้ นั่นแหละ ปากหยังขึ้น โอ้ย ไปเอามาจากไส ก็บ่เอามาจากวัดวาอารามที่มีภิกษุสงฆ์สามเณร ที่สูเข้าใจว่าเลวกว่าสูนั่นแหละ มันสิเลวขนาดนั้นบ่เนาะ ว่าให้พระ นั่น ปานพวกขายยาบ้าน่ะ กินยาบ้าเป็นบ้าน่ะ ดีกว่าหมู่นี้ซั่นเด้ ความหมายของมัน แม่นบ่ เอา พวกกินเหล้าเมายา เคาะขวดเคาะแก้ว ดีกว่าพวกพระหมู่นี้อีก แม่นบ่ล่ะ จั่งซี้แหม เฮาปกป้องได้เฮาเนาะ นั่นแหละ พยายามลดคำเว้าลงเด้อ ไผก็ดี คือน้อมเข้ามา มันแม่นหรือบ่แม่น ก็ร่ำสิยกตัวเองว่าตัวเองเก่งตัวเองดี แต่ว่าบ่ฮู้ตัวเองว่า เรารักษาศาสนา ว่าเด้ บ่แม่น ถ้ารักษาศาสนา จงละกิเลสตัณหาในตัวเองเด้อ นี่จั่งหากรักษาศาสนา พุทธเจ้าเพิ่นบ่ได้ยกย่องบูชาคนว่าให้คนดอก คนละกิเลส ผู้นี้สำเร็จอรหันต์ ผู้นี้สำเร็จอนาคา สำเร็จโสดา สกิทาคา พี ธีเด้อ นั่นแล้ว แต่ว่าทำตามคำสอนแท้ ต้องทำตามแบบนี้ เป็นโสดา สกิทาคา อนาคา จนถึงพระอรหันต์ นี่คือการบูชาพุทธเจ้า นี่คือการทำตามแท้ นอกนั้นทำตามกิเลสเจ้าของ ทำตามความเห็นเจ้าของ แต่จึงบอกว่าถ้าสิอยากเด่นอยากดังน่ะ เป็นหยังจั่งเหยียบผู้อื่นขึ้นนะ จั่งซั้น มันมีแต่ยกย่องเอาเด้เฮา เฮาบ่เหยียบไผดอก แต่ว่าทุกอย่างมันมีเหตุ ถ้าบ่มาว่าให้เฮา เฮาก็บ่ว่าเด้ แม่นบ่ล่ะ บ่แม่นแต่ว่าให้เฮาเด้ ว่าให้ผู้อื่นพร้อม เฮาก็เก็บรวบรวมไว้ รวบรวมไว้ เอาว่าอีกแล้ว ยังว่าคือเก่าอยู่บักห่านี่ ยังว่า เบิ่งเด้อ กูสิระเบิดบัดนี้นะ จักว่าล่ะ กูบ่ทันออกสื่อซื่อๆเด้สู ถ้ากูออกสื่อมันสิได้กินข้าวบ่ล่ะ จะทำท่าอ้างคือหลาย ไม่รับเงินและทอง กูรับเบิดแนวสุกแนวเลย อุกกาบาตจากฟากฟ้า ถ้ามันมีราคาก็มัก กูรับ จักบ่ล่ะ เนาะ เขาซื้อกันแพงๆอยู่เด้เนาะ อันใดจักสิมีอยู่บ่ พวกอุกกาบาตจากฟากฟ้านะ ที่ราคาแพงๆนะ มา กูก็รับคือกัน ตกลงมา กูจะเอาไปขาย ก็ในโลกนี่กูได้ทุกอย่างแล้วแหม เนาะ ก็ยังแต่ของนอกโลกหั่นตั่ว พวกอุกกาบาตจากฟากฟ้าที่มันราคาแพงๆแหม พวกคิดออกบ่เดี๋ยวนี้ พวกเจ้าเดี๋ยวนี้ คิดหยังออกเป็นอยู่บ่ พวกบ่มีสมองนี่ ซึ่งหลึงอยู่นี่ โดยเฉพาะตาสิน อุกกาบาตจากฟากฟ้าที่มันมีราคาแพงๆแหม ก็รับ เด้อ เดี๋ยวไปขาย เดี๋ยวก็ภิกษุห้ามซื้อขายแลกเปลี่ยนอีกแล้ว ห้ามก็บ่อยู่ดอก กูขายแม่งเบิดนั่นแหละ ว่าถ้ามีราคา อันใดกูซอยคนได้ ซอยหมาได้ กูก็เฮ็ดเบิดนั่นแหละ ว่าแต่คนได้ซอยฮอดหมาพุ้น แม่นว่าซั่น หมานี่เป็นร้อยแล้ว มันมาแต่ทางใด เป็นกงเป็นแก่งอยู่ กาก็เป็นร้อย มาเอาเองเด้นั่นน่ะ จั่งซั้นตั่ว ซอยแบบบ่ได้ซอยดอก ซื่อๆนี่แหละ ต้มให้มัน มันหังมา พวกนี้ก็คือกัน หาข้าวหาน้ำไปมันกินเด้ บ่ต้องหาให้มันดอก มันหลายคักแล้วเด้อ อย่ามาสร้างความผูกพันสัมพันธ์ขึ้นมาใหม่ สงสารหมา เมตตาหมานั่นแหละ สิไปเกิดเป็นหมา เข้าใจบ่ล่ะ จับตับไก่ขึ้นมาก็คิดถึงหมาดอก หน้าหมาเกิดขึ้นโลด พวกแม่ชีขึ้นล่ะเด้อ ระวังไว้ดีๆเด้อ เมตตา นั่นแหละ รู้จักบ่ มันสิฆ่าเจ้าของเอง มันบ่อึดกิน พุ้นเขากองเต็มอยู่ทั่วแผ่นดินอันนี้ มันเลือกกินบ่แฮงแล้ว เจ้าของยังสิไปเลือกไว้ให้มันอยู่ เอาความจริงก็ว่าเด้อ จับตัวนี้ปุ๊บนี่ เจ้าของนี่คิดว่าพอแล้ว อาหารเจ้าของ โอ้ คิดฮอดหมาตัวนี้ โอ้ อีตุ๊ตู่ โอ้ อีติติ ธรรมดาบ่ เนี่ย อันนี้ของจริงเด้ โอ้ อันนี้ไว้ให้อีตุ๊ตู่ไว้ นั่น เห็นบ่ อุ้ย ใจขาดตอนนั้นนะ แม่งจะได้ไปเกิดเป็นหมาว่ะ อีหลีเด้อ สิบอกให้เด้อ อะไรจะไปสร้างความสัมพันธ์ขึ้นมาใหม่ อยู่ซื่อๆโลด เมตตาเจ้าของนั่น มันเป็นไปเอาเองทุกอย่างดอก เมตตาตัวเองนั่น เจ้าของเป็นผู้หลุดพ้นไปแล้ว อย่างอื่นมันมาเองดอก บ่ซั่นสิว่า โอ้โห จักมาตั้งแต่กูหังซังหมาเนี่ย กูบ่มักหมาเด้นะ ซังมาหลาย เห็นบ่ล่ะ ถ้าเฮาบ่อยู่นี่ หมาสิมาบ่ เอา แม่นบ่ล่ะ ถ้ามันบ่ได้กินได้อยู่นำ เพราะว่าเฮานี่ อยู่นี่เนี่ย มันสิมาอยู่บ่ล่ะ ก็จั่งซั้นตั่ว คิดให้มันกว้าง มันไกล มันใหญ่กว่านั้น คิดบ่ออกดอกว่าส่วนมากมันบ่ค่อยมีสมอง ไปก็เลย ตั้งแต่เรื่องอุกกาบาตราคาแพงๆ เฮาบ่ทันได้ได้อยู่นี่ ถ้าเบิ่งกูสิได้บัดนี้ จั่งซั้นตั่ว นั่นแหละว่ามันถืกใจเขา ถืกใจหยัง โอ้ กูสิเอาตัวนี้ไปจับผิดมัน กูสิเอาตัวนี้ กูเอาตัวนี้ กูเอาตัวนี้ แม่นบ่ล่ะ เบิ่งดู สายยาพิษกูโตนลงเบิดโต แบบผงก็ได้ แบบเป็นน้ำก็ดี แบบฉีดเป็นละอองก็ได้ เบิ่งดูว่ากูสิไหม้อยู่บ่ กูมีบาดแผลพอให้กูเปื่อยอยู่บ่หั่นนะ มีแม่มึง จั่งซั้นแหล้ว มื้อนี้จ่มเด้ มื้อนี้เนาะ สมควรจ่มก็จ่มเด้ บุคคลที่พึงรักษา เฮาก็รักษา บุคคลผู้ควรตำหนิ เพื่อให้เขาไปแก้ไข เฮาก็ตำหนิเด้ บ่ได้เข้าหน้าออกข้างไผเด้ จักว่าล่ะ ถ้าสูนเวิร์ดๆ ขึ้นมาเนี่ย เอ๊ะ เบิ่งความรู้สึกเจ้าของเด้อ ยอมรับตัวเองเด้อ ถ้าผู้ใดที่มันฟังกันนั่นน่ะ เอ้ย กูจั่งสูนอยู่แน่ ละอารมณ์ตัวนี้บ่ได้แหละ กูเกิดอยู่นี่หว่าแน่ อย่าแสดง ถ้าเป็นจั่งซั้น จักบ่ล่ะ นั่นแหละ จึงบอกแต่ละคน แต่ละคน พวกเฮานี่ เพิ่นให้เบิ่งตัวเอง ดูตัวเอง ดูกายกับดูใจตัวเอง นี่ ดูความรู้สึกนึกคิดตัวเอง เฮาเป็นทุกข์เพราะว่าหยัง สาเหตุทุกข์ที่เฮาเป็นอยู่เดี๋ยวนี้เพราะว่าหยัง เฮ็ดจั่งใดเฮาสิพ้นออกจากทุกข์ได้ เฮาสิปฏิบัติแบบใด พี้เด้ บ่แม่นไปว่าผู้นั้นปฏิบัติผิด แบบนั้นแบบนี้ เป็นอาบัติอาแบด แนวนั้นแนวนี้เด้ มันบ่ฟังเอาเด้ อันแนวเฮาเว้า บวชมาปุ๊บ เฮาให้ศึกษาพระวินัยก่อนหมู่ จักบ่ล่ะ เขาบ่ได้ให้ลาบ อันนี้ก็เลย เพราะว่าเขาบ่ทันได้เข้าใจตัวเองแน่ รับด้วยจิตไม่มีราคะซะก่อน ถ้าบ่มีราคะแล้ว สิเฮ็ดจั่งใดก็เฮ็ดโลด อันนั้น เนี่ย ตัวนั้นคือบ่ไปว่าแน่เนาะ ตัวนั้น โอ้ย อันนั้นนี่ เขาดีนะ คือบ่ว่าแน่ เดี๋ยวย้านแต่ตัวเองบ่เด่น เห็นบ่ล่ะ บวชเข้ามาก็ยังว่าบ่แม่นเอาพระอรหันต์มาบวชเด้ เอาปุถุชนคนบ่ดีเด้ มีแต่บ่ดีเด้ ก็ยังเอามาปล่อยหางตัดวัดนี่ แม่นบ่ล่ะ มีแต่อันสารเลวทั้งนั้นเด้ มาบวชอยู่นี่ จักบ่ล่ะ ถ้ามันดีมันสิมาบ่เนาะ แม่นบ่ เอา ถ้ามันดีมันสิมาบ่ แน่ ก็จั่งซั้นตั๊ว ก็มาเพื่อว่าสิมาศึกษาตนเอง ก็คือเฮานั่นแหละ ก็สารเลวมาคือกันนั่นแหละ แม่นบ่ล่ะ เดี๋ยวนี้ก็เลวยิ่งกว่าเก่าอีก หาด่าแต่คน ก็ว่าบ่มีดี ก็จั่งซั้นล่ะเว้ย บางคนบ่มีดี มันบ่มีหยังจ่งเด้เนาะ ฟาดแม่งไปเลยเด้ กูบ่เก็บหยังเด้ กูบ่มีพกบ่มีตงเด้ สูจักถุงเที่ยวบ่ ถ้าสูบ่จัก สูก็เฮ็ดใบตุงกุงขึ้นเหน็บใส่ข้างแอวเบิ่งเด้อ เป็นซั่น นั่นแหละ ที่พวกเฮาเข้ามานี่ หมู่ภิกษุสงฆ์บวชเข้ามาปุ๊บ เฮาสิแจกหนังสือโลด แจกหยังให้ไปศึกษาตามนี้ เฮ็ดตามนี้ เว้าตามนี้ เดินตามนี้เด้อ นิสัยเก่าๆ ที่เฮาเคยเป็นมาน่ะ ถ้าสิเว้าหยังขึ้น ถ้าสิเฮ็ดหยังขึ้น อ่านพระวินัยก่อน อันนี้ควรหรือบ่ควรเฮ็ด ให้รื้อขึ้น ให้รื้อนิสัยเก่า ความเคยชินอันเก่า ตอนที่เฮาบ่ทันบวชออก อย่าเว้ากันโดยอารมณ์ ให้เว้ากันโดยพระวินัย เฮาก็เว้าประจำอยู่แนวจั่งซี้ พระวินัยเป็นเครื่องรักษานักบวช นักบวชจำเป็นต้องรักษาพระวินัย ถ้าพระวินัยบ่ตั้งอยู่ ศาสนาก็เสื่อมจากใจผู้นั้นแหละ ธรรมก็ตั้งอยู่บ่ได้ จักบ่ล่ะธรรม คือความจริงทั้งหลายทั้งปวง ความจริงโดยบุคคลผู้นั้นบรรลุโสดา สกิทาคา อนาคา จนถึงอรหันต์ สิได้นำความจริงอันนั้นออกมาประกาศ เพื่อให้เกิดความศรัทธา ให้เกิดความเร่าร้อนในการที่จะเข้าไปมาปฏิบัติฝึกหัดตนเองตั๊ว เฮาก็เลยว่าให้เฮ็ดไปตามพระวินัยซะก่อน เฮารู้แจ้งพระวินัยดีแล้ว บัดนี้มันก็อันใดควร อันใดบ่ควร อันใดเหมาะบ่เหมาะ มันก็ฮู้จักตั๊วบัดนี้ บวชเข้ามาบ่แม่นว่าสิฮู้เลยเด้ บ่แม่นบวชเข้ามาแล้วบรรลุเลยเด้ ภาษาอ่านมา เห็นบ่ล่ะ นั่นแหละ คือเขาอ่านมาแล้วเอาความเห็นเจ้าของเป็นใหญ่แล้วเว้าให้ผู้อื่น เท่าใดร้อยพรรษาก็ซ่าง บ่งึด แต่จั่งซั้น บ่งึดเลย แต่เฮาปกป้องผู้บริสุทธิ์ เฮาฮู้จักอยู่ดอก เฮาฮู้ เฮาสิปกป้องผู้จั่งซั้น เฮาสินำส่งเสริมและสนับสนุนปกป้อง ลักษณะนั้น พระองค์ใดเพิ่นเฮ็ดดี เพิ่นปฏิบัติดี เฮาก็แนะนำไปเนาะ บ่ได้มีความเหยียบย่ำทำลายเด้ อันเว้าสำนักนั้นสำนักนี้บ่ดีนี่ เว้าอยู่บ่นี่ บ่ได้เว้าเด้เนาะ แต่ตอนนี้ก็ยังบ่ออกชื่อเขาเด้ ที่ว่าเตือนให้เขาเข้าใจตัวเองนะ เอ๊ะ กูบวชมานี่ กูบ่ได้บวช พุทธเจ้าบ่ได้สรรเสริญคนไปว่าผู้อื่นนะ สูก็คิดลึกขึ้นมาเอาตัวสู เพื่อสูบ่มีสมอง กูก็บอกสมองสูล่ะ จักบ่ล่ะ อีหลีนั่นแหละ หม่องใดดีเฮาก็แนะนำไปเป็นระยะระยะอยู่แหม ไปหาองค์นั้นเด้อ ผู้ใดใกล้ทางนั้น องค์นี้เด้อ ใกล้ทางนี้ เฮาก็ยังบอก บ่ได้บอกให้มาหาเฮาเด้ บ่ได้หวงเด้ แม่นบ่ซั่น จะหวงไปหยัง เนาะ พอเล็กน้อย บ่ได้หวงเด้ แต่ว่าทุกคนน่ะ น้อมเข้ามาคิดพิจารณาในตัวเองเด้อ เพิ่งสังวรและสังเวชตัวเองไว้แน่ แม่นเว้าออกไปแล้ว หนึ่ง กูบ่สามารถละกิเลสให้ไผได้เลย นี่ รู้จักบ่ล่ะ คิดเบิ่งพุ้น แม้กระทั่งพระพุทธเจ้าเพิ่นก็ยังบ่ละกิเลสให้ไผได้ พุ้น ให้สำนึกสำเนียกตัวนี้แหม ไผก็ดี ตัวเฮาเองก็บ่อาจสามารถละให้ไผได้นี่ก็นำเข้ามาหาตัวเองตั๊ว ได้อยากเด่นอยากดัง โดยการไปหาด้อยค่าผู้อื่น ลูกศิษย์ลูกหาก็คือกัน จะไปยกตั้งแต่แนวอันนั้นอันนี้ขึ้นมาเพื่ออยากให้อาจารย์เจ้าของดังหลาย มันสิดังแตก จักว่าล่ะ จั่งซั้นตั๊ว นั่นแหละ ถ้าสิยกครูบาอาจารย์เจ้าของ เป็นหยังจั่งไปเปรียบเทียบผู้อื่น อย่างเช่น สิยกคนกับของเองขึ้นมานี่ ขนาดพระยังไม่รู้เลยนี่แหม โอ้ย น่าสลดจัง สูจะเหมารวมว่าพระไม่รู้แหม คำว่าพระนี่มันหมายถึงโสดาขึ้นไปเด้ เฮานี่เฮายังบ่ได้ว่าพระนี่ ภิกษุสงฆ์ สามเณรเด้ สมมุติเด้ อันสงฆ์ คำว่าสงฆ์นี่ ภิกษุนี่คือยังเป็นผู้ขออยู่ ยังเป็นผู้เห็นภัยวัฏฏะในสงสารอยู่ต่างหากเด้ เพิ่นสิเว้า เนี่ย เราไปถามพระ เนี่ย เรื่องภาวนา พระยังไม่รู้เลยว่าภาวนาแปลว่าอะไรนะ เห็นบ่ มันยกอ้างว่ามันเก่ง เห็นบ่ล่ะ อย่าลืมว่าคำว่าพระนั่นรวมเลย พระนี่โสดาขึ้นไปเด้อ ถ้าสิเว้าโดยบุคคล ภิกษุสงฆ์องค์นั้นยังไม่รู้ ว่าจั่งซี้ก็ได้นะ แต่อยากเด่นหลาย แม่มึงนี่ ขนาดพระยังไม่รู้เลยเนาะ มาถามผู้บ่เป็นพระคือกูเบิ่งแหน่ มึงสิฮู้ส่ำใดเดี๋ยวนี้ เบิ่งดูน่ะ ภาวนาแปลว่าหยัง ขนาดภาวนาพระยังไม่รู้เลย ว่าซั่น เฮ้ย คือสิเก่งคักเนาะ มึงบ่รู้บ่ว่ามึงบ่ทันออกจากฮูเงี่ยวหีเมียมึงได้อยู่นั่นน่ะ แจ้งหรือยังบัดนี้เนาะ มึงปาเมียออกมาเบิ่งดู ถ้ามึงแน่เนาะ จั่งซั้นแล้ว เฮาเว้าแบบบ่ได้แปลเด้ พวกหีโน คัมโม โปถุชชนิโกนี่ แม่นบ่ล่ะ ของต่ำ ตัวเองยังออกจากของต่ำ ของเลว ของแบบนั้นบ่ทันได้อยู่ อย่า จักบ่ล่ะ ขนาดพระยังไม่รู้เลย ซั่น เว้าแล้วก็ไปนอนไปเอาเมียอยู่ อีหลีนั่นแหล้ว จั่งซั้นแหละ จั่งว่า อย่าเว้าโดยมันกว้างแหม คำว่าพระนี่โสดาขึ้นไปเด้ มันจั่งเอิ้นว่าพระ กับภิกษุสามเณรว่าจั่งซี้ เป็นรายชื่อบุคคลบุคคลไปตั๊ว ก็สิว่า แต่ว่าจักสิว่าเฮ็ดหยังดอก ถ้ามันรู้มันก็บ่ว่า คือว่านั่นว่า ก็เพราะว่ามันบ่รู้ล่ะ เฮาจั่งบอกมันเดี๋ยวนี้ อีใดบักใดก็ซ่าง กูบ่เกี่ยวกับว่ามึงสิเป็นไผพร้อมนะ เพราะกูบ่มีหน้า กูบ่มีตาอีก กูบ่มีดีอีก จักก็ล่ะ ก็พอดีตั๊ว จั่งหาว่าให้คนเนาะ จั่งซี้ ถ้าคนดีมันสิยกตน แล้วก็ด้อยค่าคนอื่นเด้ ถ้าคนบ่ดีมันฟาดแม่งไปโลดเด้ เพราะว่าเฮามันคนบ่มีดี แหละ ถ้าสิดีอย่าด้อยค่าผู้อื่นแหม ฟังมันเป็นเด้ บ่เป็นก็ซ่างแม่งคือเก่าล่ะวะ เขาก็ฟังอยู่ แต่ว่าบ่ได้ฟังเพื่อว่าสิเอาไปแก้ไขตัวเอง ฟังเพื่อว่าจะเอาไปด้อยค่าผู้อื่นหนึ่ง ฟังเพื่อว่าจะหาวิธีว่าผู้นี้สิเว้าผิดอันใดนอ นะ ผิดก็ผิดตับมึงนั่นแหละ บ่ผิดตับไผดอก อยากว่าล่ะ นั่นแหละ เฮ็ดได้คือกูบ่ นี่เพิ่นหน้าตากวนตีนเรื่องหนึ่ง เฮ็ดได้คือกูบ่ บักหล้า จั่งซั้นตั๊ว เฮ็ดจั่งซี้มันได้ซะก่อนแหม นอนป่านอนดงนอนเขาผู้เดียวมันได้แหม บ่ต้องบรรลุหยังดอก ปาเมียมา เด้อ บ่ต้องบรรลุหยังก็ได้ มาบวชซื่อๆ นี่แหม เอาหน้า เก่งส่ำใดเดี๋ยวนี้ นั่นแหละ เตือนได้นี่ บอกได้นี่ บอกให้ไปสำรวจเจ้าของ กูยังสู้เณรน้อยๆ บ่ได้เลย เห็นบ่ นำหน้าเฮา เฮาก็ยังบ่สู้เณรน้อยๆ เห็นบ่ ยามบิณฑบาต เฮาก็ยังเอาเณรน้อยๆ ออกหน้า เอาเณรหากินตั๊วเนาะ แม่นบ่ล่ะ จั่งซั้นตั๊ว โอ้ย หากินนำเณร ยากหยังวะ จั่งซี้ตั๊ว ลาวน่ารัก ว่าซั่น เฮาก็เอาลาวออกไปโชว์แหน่เลย นี่เว้าแกล้งปานนั้นแหละเนาะ หาลางคนมันเป็นจั่งซั้นนี่เด้ บักห่านั่นคือกัน บักเอาหนังสติ๊กใส่หัว บิณฑบาตนั่นแหม โอ้ย ใส่เกิบ เต็งๆ เต็งๆ ไป มาก้มเบิ่งหน้าเณรนะ 7 ปีหรือยัง ผิดพระวินัยนะ ว่าซั่น โอ้ย บักควาย บักหีแม่มึง นั่นแหละ เณรน้อยๆ บ่ทันได้รักษาตัวเองได้ ปกป้องตัวเองบ่ทันได้ บักซาดหมา มึงเข้าใจบ่เดี๋ยวนี้ เฮาก็ต้องเป็นพ่อเป็นแม่เขา เฮาก็ต้องปกป้องคุ้มครองเขาตั๊ว ดูแลปกปักรักษาเอาตั๊ว เด็กน้อยส่ำนั้นมันสิไปป้องกันตัวเองได้บ่ ห่าหมาแล่นมากัดมันเด้ ห่ารถแล่นถลายมาเด้ เฮาก็ต้องหาวิธีปกป้องไว้ตั๊ว โอ้ย บักซาดหมา มึงฟังอยู่บ่ล่ะ บักห่านั่นก็เลย เนี่ย แต่เดี๋ยวล่ามกูจ่มไปเป็นแถบๆ เลยอันนี้ จักบ่ล่ะ จั่งซั่นแหละ มันบ่ได้คิด มันบ่ได้คิดไปทางปกป้องคุ้มครองไผเด้ มันคิดแต่ว่าผิดเด้ บ่ถึง 7 ปีไม่ให้บวช ว่าซั่น บวชแต่ 4 พุ้น สิบอกให้ เณรอรหันต์ก็บ่อึดอยาก จักบ่ล่ะ ตัวหนึ่งนะ มันบ่ได้ทันรู้จักหยัง เวลาย่างผ่านน่ะมันสิเบะหน้าเบะตาดอก แต่ควรตีปากมันจักมื้อแหน่เด้อ บ่ซั่นก็เอาไม้แดงๆ เจ้านั่นแหละ ฟันๆ ทางหูดังมัน เวลามันเฮ็ดเสียงเงียงมา ตั้งตามันจักข้างหนึ่งก็ได้ดอก แต่ควรมันฟังคือบ่ล่ะ บักห่าก็เลย เอาไม้ล่ะ ตั้งตามันน่ะ สั่งมันเฮ็ดเสียงเงียงมาใส่วะ เอาจริงเด้ แต่ควร แม่นบ่ล่ะ เขาขี่รถมอไซค์บ่หยุด ไปปิด ฟ้าวไปใส่เดี๋ยวนี้ แต่ควร ไปปิดกุญแจเขาไว้ปุ๊บ ถอดกุญแจเขาออก โยนถิ่ม อย่างตึ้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 งไปเลยเด้ โอ้ ได้การเนาะ เฮาก็อยากหัวเพราะเฮา เอ้ย สมน้ำหน้ามันวะ มีเบิดนั่นแหละ ของแท้ เข้าใจมาล่ะ ของแท้นั่นน่ะ แต่ควรก็ได้การ เดี๋ยวจักมื้อเนี่ย บักห่ามากวน เอานั่นแหละ ตั้งตามันแหน่ ให้มันย้อนกลับไปเบิ่งเจ้าของทางตามันนั่นน่ะ ให้ตามันหลุบคืนไปแล้วไปเบิ่งเจ้าของหั่นนะ เปลี่ยนความเห็นใหม่แหน่ หมาสีแม่มึงนี่ จักว่าล่ะ เด็กน้อยๆ ส่ำนี้ มันรักษาตัวเองบ่ทันได้ สิปล่อยไว้ทางหลังบ่ ตั้งแต่อีแท้หมายังกัดมัน มันใหญ่ปานใดสั่น นี่เด้ อีห่านี่ก็เลย ปล่อยหมากัดอีก มันขี้ร้ายคือว่าละว่านี่ มีผู้เอาหมาสิเอาหมาเลยเอามัน หมากัด มันสั่นตั๊ว แต่อยู่นำเฮาเด็กน้อยส่ำนั้น เฮาก็กอดหุ้มไว้ เฮาก็บังเอาเองตั๊ว ยากหยัง อุ้ย แต่บ่มีความคิด สมองเลยหมาไปเนาะ สมองหมา แต่ปัญญาควายบ่แม่นดอก ควายมันเป็นกตัญญูอยู่ มันฮู้คุณคนอยู่ สมองหมาปัญญาเปรต มันเป็นสั่นแหละ แล้วบักห่านั่นแหละ มันก็บวชเด้ แต่มันบวชแม่งเลย แต่งตัวสกปรก สกปรก ย่างตรงเตง ตรงเตงไป ใส่เกิบบิณฑบาต เตะเสะ เตะเสะไป หาลางมื้อเอายางสติ๊กใส่หัวเด้ พวกนี้เห็นอยู่ดอก พวกนี้เห็นอยู่ดอก กวน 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 เดี๋ยวจะเอาตะควนตีปากจักบาด โอ้ย จะตีเอาไม้ทางตาปัน เอาไม้ทางตาให้ตามันหลุบเข้าไปเบิ่งเจ้าของนั่นนะ เข้าใจบ่ล่ะ จั่งซั่นแหล้ว ว่าซั่นสิบอก ตะควนมันย่างใกล้ๆ ข้อย ข้อยสิบอกกันหนึ่งว่า นั่นแหล้ว คอยแต่ตำหนิจับผิด เห็นบ่ แต่ว่าบ่ได้ คนมันอุปนิสัยสันดานหมาเห็นแก่ตัวนี่ มันสิไปหาจำเอาแต่แนวบ่ดีเด้ เข้ามา ว่าถึง 7 ปีหรือยัง บวชบ่ได้ มันว่า แล้วอิหยัง เอาเด็กน้อยย่างออกหน้า เป็นหยัง ผิดพระวินัย ดีเด้ มันสิไปคิดจั่งซี้เด้ รู้จักบ่ล่ะ เฮาบ่ได้คิดจั่งซั้น มันยังน้อยอยู่ มันยังรักษาตัวเองบ่ได้ หารถนั่นนี่มาจั่งใด เฮาก็พอปกป้องมันได้ เฮาก็เฮ็ดเอา หาหมาแล่นมากัดมันจั่งซี้ เฮาก็กอดเอาก็ได้ หุ้มเอา อุ้มเอา แม่นบ่ซั้น ส่วนบักสันดานหมาน่ะ มันคิดแม่มึงแนวใดนะ อยู่ตลาดนั่นแหละ ตลาดมันชื่อว่าจั่งใดวะ ใส่บาตรมันสแต็กเฮ็ดหยัง ภาษาจั่งซั้น หาลางมื้อมันก็ไปหายิงกระป๋อม ยามมันสกปรก สกปรก ยามมันซักผ้าอยู่บ่ บักห่านั่นก็เลย แม่นบ่ล่ะ แต่งตัวก็บ่เป็นอีก นี่น่ะ จั่งซั้นตั๊ว มันลามแม่งเบิดเด้บาดนี่ ลามมาแต่ต้นจนว่าฮอดบักห่านี่พุ้นเด้นี่ แหละ มันก็เบิ่งอยู่ดอก เบิ่งเป็นหยังสิบ่เบิ่ง หาลางมื้อ อันยามมันนั่นแหม ซักแหน่ สกปรกคักหลายเถาะ คือว่าแล้วบ่มีผู้ใดไปอยู่ใกล้มัน เพราะว่านิสัยสันดานหมาเห็นแก่ตัวนะ เห่าแต่ผู้อื่น แต่ว่าบ่เห่าเจ้าของเองเด้ เป็นจั่งซั้นเด้ เลยบ่มีผู้ใดไปอยู่นำมัน คิดว่า บ่คิดดอกไป เว้าแม่งโลดว่าอยู่ผู้เดียวมันนั่นแหละ จ่อยๆ ดอก มีผู้ใดใส่กิน มันสิได้แต่วันพระดอก คนใส่บาตร มันย่างมั่วไปเบิดดอก ซัดฝุ่นซัดพี่เข้าไปในตลาดนั่นแหละ อันนั้นเพื่อ เฮ้ย ไปมั่วไปซื้อผักบุ้งนำเขาอยู่ เห็นบ่ล่ะ จั่งซั้นแหล้ว บ่ได้มีความเป็นภาวะแห่งภิกษุ บ่รู้เด้ ภาวะภิกษุ อันใดควรและบ่ควรบ่รู้ คอยจอบไปจับผิดเด้ เป็นจั่งซั้นแหละ เฮ็ดจั่งใดกูก็บ่ผิดก็แล้วกัน แม่นผิดกูก็บ่มีโทษก็แล้วกัน เอ้า ถ้ากูว่าละผิดจั่งซี้ กูก็บ่มีโทษก็แล้วกัน เห็นบ่ล่ะ จั่งซั้นตั๊ว นั่นแหละ โอ้ ยาวเลยมื้อนี้เนาะ เขาเอิ้นว่าจ่ม จ่มให้บักห่านั่นก่อน มันกำลังดังว่าซั่น เดี๋ยวมันสิดับ บักห่านั่นน่ะ อย่าอวดหลาย สมัครพรรคพวกกูเยอะเด้ มีแต่บักฝีปากเอก จักว่าล่ะ เราสิซัดนะ เขาบ่ได้เงิดเด้อ สิบอกให้เด้อ ไปติเขาดูๆ ติกูก็ติมา ติมาโลด กูบ่ติเด้อ กูด่า โพดพ่อโพดแม่เลยเด้ บ่ได้เงิดเด้ แต่ย้อนคืนเบิ่งตัวเอง เพราะซั่นสิเอาตาข่วน เอาไม้ทั่งตามึง ให้มึงหลุบเข้าไปเบิ่งเจ้าของ ตามึงนั่นน่ะ บักห่านั่นคือกันเด้อ นั่นแหละ ถ้าสิเด่นสิดังขึ้นมา อย่าไปด้อยค่าผู้อื่น คนบ่อยากเด่น คนบ่อยากดัง ระฆังบ่ต้องตี มันก็ดังไปไกลเองดอก ตัวเองให้บริสุทธิ์เถอะนา ถ้าตัวเองบริสุทธิ์แล้ว เอาหน้า มันบ่จักบริสุทธิ์ดอกว่า จักแม่นหยังบริสุทธิ์เนาะ แล้วพวกเฮา นี่คือตักเตือนพวกเฮาไว้พร้อม ถ้าเฮาสิเบิ่งธรรมะของผู้ใดผู้ใด ถ้าไปตำหนิคนอื่นปุ๊บ ยกเลิกโลด บ่ต้องกดติดตาม อย่าให้มันได้เงินแหม รู้จักบ่ล่ะ นี่เอาขนาดนั้นเด้ ฆ่าร้อยเอาล้านเด้กูนี่ เลิก อย่ากดติดตาม อย่ากดแชร์ อย่ากดไลค์ อย่ากดหยัง บล็อก รู้จักบ่ล่ะ เอาจั่งซั้นเลย ว่าสะออนหยังหน้า ว่าแต่ว่าให้ผู้อื่นนั่นเอาออกโลด อย่าไปสนใจ เฮาเป็นหยัง เฮาจั่งสิไปหาเก็บเอาแนวบ่ดีนำเขาเอา เห็นบ่ล่ะ คนเฮ็ดดีเพียงใดก็ซ่าง คนที่มีอุปนิสัยสันดานหมานี่ มันสิเก็บเอาแต่แนวบ่ดี บ่ดี บ่ดีไว้ เวลาเขาเฮ็ดดีเพียงใดก็ซ่าง มันสิยกอ้างโดยเหตุผลของมัน เพราะว่าหยัง มันไปจดจำในสัญญาตัวนั้น มาเข้าสู่อารมณ์มันไว้แล้ว เวลาผู้ใดเฮ็ดดีก็ซ่างปุ๊บ ความบ่ดีนี่พุ่งออกมาเลย มันสิคิดออกแต่แนวจั่งซั้น เพราะว่ามันสะสมแต่แนวจั่งซั้น เห็นบ่ล่ะ เนี่ย ความเคยชิน ชินแนวบ่ดีก็บ่ดีเด้ เป็นอีหลีนี่แหละ เป็นจั่งซั้นแหละ กันพวกเฮาจึงว่า หาฟังเอา เบิ่งเอา เฉพาะผู้เพิ่นสอนไปนิพพานอย่างเดียวโลด อันติผู้นั้นติผู้นี้ จั่งซั้นจั่งซี้ อย่าไปฟังมัน จักว่าล่ะ คือเฮานี่ก็อย่าฟังคือกัน จักว่าล่ะ เพราะว่าเฮาก็บ่ได้ติเด้ เฮาด่า ด่าแม่งเลย โคตรพ่อโคตรแม่งโลด มันสะออนหยังวะ นั่นแหละ ทุกอย่างมันมีเหตุทั้งเบิดนั่นแหละ โอ้ มันเป็นสิบสิบเทื่อเด้จั่งเว้านี่ ซ้ำหนึ่งสองสามเทื่อนี่ซื่อๆ อยู่เด้ ที่เว้านี่ บ่แม่นต่อยบ่ได้เด้ คือมันต้องเอาแนวทั่งแฮงๆ เด้ มันจั่งออกกัน แนวจั่งซี้ เข้าใจบ่ล่ะ บ่แม่นเขาแต่สิมาซูนเฮาดอก เฮาแหวกขึ้นเลยเด้ เห็นบ่ล่ะ ต้องทั่งแฮงๆ พุ้นเด้ มันจั่งสะเทือนออกมาได้แบบนี้ แล้วเฮาบ่พยายามที่บ่ว่าแนวจั่งซี้อยู่แล้ว บ่ว่าผู้อื่น ว่าแต่เจ้าของนั่นแหละ ถ้ามึงดีมึงมาเกิดหยังก็ยังว่าเด้ มึงมาเกิดหาแม่งก็ยังว่าอยู่ ก็ว่าเจ้าของนี่เด้ล่ะ ผู้อื่นก็ว่าเจ้าของคือกันแน่เด้อ บ่ได้มึงดีแท้ มึงมาเกิดแม่งหยังโลด แม่นบ่ซั่น จั่งซั้น เลือกฟัง เอาเฉพาะที่เพิ่นสอนที่เฮาสามารถเฮ็ดได้ เข้ากับจริตนิสัยเฮ็ดได้ นะฮะ และสุดท้ายแล้วเฮ็ดจั่งใดก็ซ่าง ทุกคนต้องกลับมาอยู่กับตัวเองอยู่แล้ว เวลาสิตายมาบ่มีไผซ่อยไผได้ดอก บ่มีไผซ่อยไผได้เด้อ ฮูดังเจ้าของเอง ตายก็ตายคาฮูดังเจ้าของเบิด เกิดใหญ่มาได้ก็อาศัยลมหายใจคือฮูดังเจ้าของใหญ่มา ถ้ามันบ่ใหญ่ก็คือมันตายในฮูดังแล้ว จักว่าบัดนี้มันใหญ่มาปานนี้แล้ว บาดสิตายก็ต้องอาศัยฮูดังตาย นะ คนเฮาเวลามันเจ็บไข้ได้ป่วยก็คัก ปานสิตายก็คัก แม่นสิไปนึกถึงหมอทางใดก็ซ่าง มันสุดกำลังและปัญญาของไผมันแล้ว แม่นสินึกถึงลูกถึงเมียถึงผัว นึกถึงญาติสายโลหิตเพียงใดก็ซ่าง ซ่อยกันบ่ได้ ตัวนี้ สุดท้ายมันต้องกลับขึ้นมาซ่อยตัวเองเด้บัดนี้ คือลมหายใจตัวเอง บัดสิตายก็ใจเจ้าของสิขาดเอาเองเด้ บ่แม่นใจผู้อื่นสิขาดเด้ มันฟังเข้าใจบ่นี่ ใจเจ้าของนี่สิขาด ฉะนั้นเฮาทุกคนนั่นน่ะ พยายามทำตัวเองให้มันชินอยู่กับการอยู่กับตัวเอง ตัวเองคือลมหายใจ สติคือลมหายใจเข้าออก สมาธิก็คือลมหายใจเข้าออกนี่แหละ ปัจจุบันก็คือลมหายใจเข้าออกนี่แหละ นี่แหละ อาศัยตัวนี้ต่างหาก ตั้งใจไว้ เตรียมตัวไว้ตั๊ว ถ้าเฮาทำให้บ่อย ทำให้มาก ทำให้ชินในการรู้ลมหายใจของเจ้าของ ทำความรู้สึกอยู่กับตัวเอง ความฮักความซังมันสิไปเกิดกับผู้อื่นได้จั่งใด มันบ่ไปฮักไปซังไผดอก นี่มันอยู่กับตัวเองนี่ บัดสุดท้ายสิตายมา เมื่อเตรียมตัวตายไว้ดีแล้ว ก็จงตั้งใจตายอยู่ในลมหายใจตั๊ว ลมหายใจก็มีของไผของมันเป็นประจำ ฮูดังไผฮูดังมันอยู่แล้ว มันบ่ได้ไปมีความหวังว่าให้ผู้อื่นหายใจให้เด้ ตัวเองได้หายใจเอง โอ้ย หายใจกูแน่ กูค้าน ให้ผู้อื่นมาหายใจให้ มันบ่มีเด้ เจ้าของต้องหายใจเอาเองเด้ ขนาดนั้นเด้ นั่นแหละ พยายามอยู่กับลมหายใจตัวเองให้มากเถอะ บอกได้เลยว่าผู้ใดอยู่ตายในลมหายใจเจ้าของได้ บ่กลับมาเกิดในโลกนี้ จักบ่ล่ะ ตายในลมหายใจนี่ มันบ่คิดถึงไผนี่ วิญญาณมันบ่ได้ไปปฏิทิตัง เข้าใจบ่ล่ะ รู้จักปฏิทิตังอยู่บ่อยู่นี่ ความคิดบ่ไปหาผู้นั้นผู้นี้ บุคคลสัตว์สิ่งของ บ่ได้ไปหาอดีตอนาคตอีหยังแล้ว มันอยู่แต่กับลมในปัจจุบันขณะ จักบ่ ตายในปัจจุบันในขณะนี่นะ สิตายลมเข้าหรือลมออกก็ตายอันเก่านั่นแหละ แต่ว่ามันบ่มีบุคคลสัตว์สิ่งของ มันบ่มีรูปขึ้นมาให้เฮาคิดถึงแล้ว เมื่อมันบ่มีรูปแล้ว รูปราคะไม่เกิด อรูปราคะมันสิเกิดได้จั่งใด มันก็ละโอรัมภคิยสังโยชน์ห้าตั๊ว อย่างต่ำเด้นี่ ตายในลมหายใจได้อย่างต่ำเป็นอนาคามีก็ยังบอก มันตายมาสี่เทื่อแล้วเด้ รู้จักบ่ล่ะ ก็ยังเว้าให้ฟังดูดูอยู่ ตายหนึ่ง อีหลวงตาบัว อีพ่อใหญ่บัวนี่ล่ะไปเอา ตายสอง พ่อใหญ่บัวไปเอา ส่วนมากเฮาเอิ้นแต่อีพ่อดอก เฮาบ่เอิ้นนั่นคือหมู่ดี ความภายในของเฮานั่นน่ะ อีพ่อโลด ขอเงินแหน่ จั่งนี้ก็มีเด้ เอิ้นอีพ่อ จั่งซั้น ตายหนึ่งเพิ่นไปเอา ตายสองเพิ่นเอา ตายสามบ่ได้เอาปานใด บอกทาง ตายสี่ตายเอาเอง บ่อยากขึ้นมาซ้ำ จักบ่ ขนาดนั้นแหละ ตายสี่ตายในลมหายใจ พลิกคิงใส่อย่างดีเลย เอาเบิ่งท่านี่ล่ะกูวะ สวยงามวะ สวยงามกองก้นกูจูด รู้จักว่าสวยงาม กองก้นเด้ จั่งซั้นแหละ เอามือใส่นี่ พอได้จับฮูดังได้ จัก คนไส้ติ่งแตก 16 มื้อ มันมีอยู่บ่ บ่ตายเดี๋ยวนี้ เนาะ จั่งซั้นตั๊ว ว่าซั้นสิว่าเอาตัวเองทดลองบ่ นี่ เอามือใส่นี่ พอได้ฮูดัง อยู่ในฮูดังได้ ปึ๊บ ซั้นตั๊ว ยากหยัง เอาสมาทานบัดนี้